네, 안녕하세요. 준이님 안녕하세요. 네, 해피크로셋 80님 안녕하세요. 민경구이님 안녕하세요. 안녕하세요. 라방 기다렸어요. 네, 안녕하세요. 란초님도 보이시네요. 란초님 안녕하세요. 진스카이킴님 안녕하세요. 혜영님 안녕하시고, 네, 코스WJD님 안녕하세요. 유미얌걸님 안녕하세요. 도현님 안녕하세요. 해피크로셋 80님 오늘은 일찍 라방 시작해서 잠시 보다 가야 해요. 아, 잠시 보다 가시면 안 되는데 소리가 좀 크다. 네, 작가 인터뷰도 이제 오늘 진행되고, 그리고 유튜브 통해서 다시 보기도 가능하시니까 만약에 사정 있으셔서 나가시는 분들은 꼭 유튜브를 통해서 방송 전체를 또 다시 보기 해주시면 감사할 것 같습니다. 바이란초님께서 안 그래도 너무 조용해서 궁금했어요 라고. 네, 제가 저번주에 좀 바쁜 주가 진행돼서 네, 라이브 방송을 부득이하게 쉬었습니다. 한주. 리혜영님께서 오늘 너무 일찍 해서 라고 점점점이라고. 네, 어떤 분들은 또 일찍 해주시는 게 좋다고 하시는 분들도 있고 해가지고요, 애기 재울 시간이라 라이브 방송 못 보신다는 분들도 있고 해서 오늘은 또 이렇게 해보고 내일은 또 저렇게 해보고 이런 식으로 좀 진행을 하려고 합니다. 네, 겨우 시간 맞췄어요. 아, 감사합니다. 식사하셨나요? 네, 저녁 먹고 이제 왔습니다. 초코추님 안녕하세요. 뭐 저녁 식사들 다 하셨나요? 네, 넘나 오랜만인 기분이에요. 저도 그렇게 생각하고 있습니다. 네, 뭐 드셨어요? 저는 김치찌개. 동대문에서 유명한 맛집은 아닌데 제가 자주 가는 김치찌개 집에서 네, 김치찌개 먹었습니다. 저도 아이랑 일찍 먹었어요. 민경구이님께서. 네, 진스카이킴님은 방송이 없어서 허전하셨다고. 네, 안녕하세요. 실바람 섬유 영업실장 연규빈입니다. 안녕하세요. 어딘가요? 좋은 곳은 함께 나눠요. 네, 거기 동대문 종합시장에서 가까운 곳인데 제가 살짝 저희 블로그에다가 실바람 섬유 블로그에 여기가 실바람 섬유 블로그거든요. 네이버에서 블로그 치면 실바람 섬유 치면 나오는 곳인데, 여기에 보면은 헬로 DDM 마켓이라는 그 카테고리를 제가 하나 만들어 놨어요. 근데 아직 글 하나밖에 못 올렸는데, 보시면 제가 생각하는 동대문 맛집 좀 소개를 좀 해드리고 있거든요. 사실 아직 하나밖에 못 올렸어요. 콩마을, 여기 제가 좋아하는 맛집이라 제가 주로 아침 식사 많이 하러 가는 곳인데, 예, 이런 식으로 지금 동대문 종합시장 오시게 되면은 좀 가실만한 곳 어딜까 이렇게 좀 제가 생각해서 올려드리려고 하고 있습니다. 아직 하나밖에 못 올렸네요. 제가 여기에다가 그 오늘 저녁으로 먹은 김치찌개집 리뷰도 꼭 한번 금방 올리겠습니다. 예, 맛있어요. 여기 콩마을 아시는 분들도 있긴 할 거예요. 동대문 종합시장 자주 오시면. 내일 가는데 가봐야겠군요. 네, 콩마을 가시고 그 앞에 또 이제 커피숍이 또 맞은편에 바로 있어요. 거기서 커피 한 잔 드시고 아메리카노도 저렴하고 하니까요. 한 잔에 아이스 아메리카노 2,000원이었던 걸로 기억하는데 가시면 좋을 것 같아요. 맛집 블로거 되실 수도. 예, 맛집 블로거도 좋죠. 근데 이제 시를 잘 소개를 해드리는 블로거가 돼야 되는데, 블로거가 아니고 이제 그런 걸 해야 되는데, 제가 요즘에 조금 바쁜 척 하느라고 많이 못했어요. 여기 보시면 실바람 섬유 블로그 들어오시면 아시는 분도 아시겠지만 여기 실바람 섬유 카테고리에 도안 카테고리도 있거든요. 이 도안 카테고리 오시면 뭐 헤링본 스티치 뜨는 법 이런 것도 올라와 있고 한데, 제일 중요한 게 보시면 여기죠. 이게 저희 퐁퐁 도안 책, 도안 여기다 올려놓은 파일도 있어요. 그래서
퐁퐁수세미 도안책 PDF 파일도 있고 하니까요. 이게 한 2년, 3년 됐나요? 3년 전에 제가 만든 건데, 네. 오늘 모시는 작가분도 그 당시에 이제 같이 검수해 주셨던 작가분이니까요. 그때 얘기도 살짝 나올 수 있으면, 뭐 얘기해 볼 수 있으면 좋긴 하겠네요. 네. 안녕하세요. 지방 사는 저는 동대문 실버람 가보고 싶어용이라고. 동대문 종합시장 9번 출구로 나오신 다음에 실바람 섬유 찾아서 오시면요. 제가 멀리서 오셨다고 하시는 분들한테는 수세미실 한 번씩 드리겠습니다. 실장님 그때 저 수세미실 주신다고 하셨는데 라고 얘기하시면서 말하시면은 제가 어디까지 봤었냐면요. 라이브 방송 하고 나서 한 며칠 있다가 그 군산에서 라이브 방송 보고 오셨다고 하시는 분이 있었어요. 네, 그런 분들한테 이제 제가 수세미실 이렇게 드리고 했었어요. 혜진님께서는 저도요, 강원도 살아요. 네. 제가 저번 주에 강원도 놀러 갔다 왔는데, 양양 가가지고, 네, 양양 가가지고, 서핑 하는 척 하다 왔습니다. 네, 해피크로셋 80님은 지방 사는 사람들의 로망이죠. 동대문 종합시장이. 그러니까 서울 사는 분들 지금 여기 방송 보시는 분들 중에 많이 오셨으면 좋겠어요. 많이 동대문 종합시장 오셔서 실바람 섬에 오셔서 또 저랑도 많이 얘기 나누시고 제가 오전에 오시면 참 좋거든요. 오전에 오시면 좀 덜 바빠요. 오전에는. 근데 오후에는 되게 바쁜 척하는 사람이라서 못 보실 수도 있어요. 근데 매장에 최대한 있으려고 하는데 요즘에 또 저희 여름실들이 좀 많이 나가고 있는 시기라 좀 바쁜 척을 좀 할 수도 있습니다. 근데 제가 항상 반갑게 인사해 드릴 거니까 꼭 동대문 종합시장 오시면 네, 실바람 섬에 꼭 오셔서 네, 실장 한번 얼굴도 보시고 수세미실도 얻어 가셨으면 좋겠습니다. 네, 많이 들어오시네요. 안녕하세요. 네, 저녁 식사 다 하셨나요? 네. 엘리사 미아님께서는 평일엔 일하는데 주말에도 잘 못 가요. 그래도 한번 꼭 가보겠어요. 라고. 네. 주말에는 저희가 토요일이, 조금 일찍 끝나요. 그래서, 내시면은, 닫았을 수도 있겠는데 하면서 한번 동대문 종합시장 실바람 섬유 네이버 검색하면 전화번호 다 뜨거든요. 거기에 전화 한번 해주시면 좋을 것 같아요. 주은이님께서 목소리로 실장님 딱 알아봤지요라고. 감사합니다. 목소리로 딱 알아보시는 분들이 많더라고요. 딱 지금 한 10분 넘게 오셨거든요. 방송 보시고 오신 분들이. 근데 다 실장님이시구나 바로 딱 그러시더라고요. 제가 어서 오세요 이러면. 그래가지고 그렇습니다. 한번 저희가 인스타그램 가서 저희 요번에 지금 하고 있는 것들 어떻게 잘 진행되고 있었는지 한번 또 리뉴얼해서 볼게요. 네, 아바카실 요번에 새로 입고됐죠. 4번, 5번이 입고됐는데 입고되자마자 5번이 또 품절됐어요. 5번이 또 품절됐는데 이거는 또 금방 또 들어옵니다. 그래서 많은 걱정 안 하셔도 될 것 같은데 지금 보시는 게 4번 컬러, 베이지 컬러, 연베이지 컬러죠. 이거는 지금 품절은 안 돼 있고요. 그리고 5번 컬러 이거는 지금 품절된 상태예요. 근데 조만간 또 금방 들어오니까요. 네, 아마 내일 모레 정도면 들어올 것 같은데 네, 그렇습니다. 그리고 여름바람 도안책도 한번 제가 검색 한번 해볼게요. 여름바람이라고 그냥 해시태그를 검색하면 안 뜨네요. 상단에 표식이 안 되네요. 여름바람 도안책. 네, 여름바람 도안책 검색을 하면 지금 이제 리액션으로 많이 뜨신 분들이 올라올 거예요. 역시 지금 보시면은 작품들이 예쁜 게 많이 올라왔죠? 여름바람 도안책으로 해서 네, 제가 라이브 방송 그것도 많이 올렸는데 같이 올라왔고 주로 이거 한볼로 지금 작업 가능하신 이걸 위주로 많이 떠주신 것 같아요. 그쵸? 네, 이게 아마 데이에이님 작품이었죠. 그래서 이런 식으로 많은 리액션들이 있어서 참 감사하게 생각하고 있습니다. 여름바람 아직 여름이 한참 진행 중이니까요.
그리고 여름바람 도안책 지금 인터넷 쇼핑몰들이나 이제 저희 실들 루이사롱 디바 아바카 이 여름 실들 구매할 수 있는 업체면은 지금 책을 저희가 거의 드렸어요. 드려서 그래도 조금이라도 이용하시는 쇼핑몰이나 이런 데서 조금이라도 한 번이라도 구매하실 수 있게, 그리고 여름바람 도안책 받으실 수 있게끔 해드리려고 추가로 또 많이 뽑고 해가지고 지금 이렇게 나오고 있습니다. 그리고 여기 보시면 블링, 이거는 이제 슬로우플로우에서 올려주셨네요. 여기에 아마 헤링본 스티치 떠놓으신 것 같아요. 슬로우플로우 유튜브 가시면은 또 헤링본 스티치 배우실 수 있으니까. 네, 너무 귀엽네요. 이것도 한번 보여드릴까요? 애기랑 엄마랑, 애기 엄마랑 같이 커플로 했나봐요. 비치햇인데 너무 귀엽죠? 네. 슬로우플로우가 이런 좀 유행 타는 약간 뭐라 그래야지, 이런 걸 좀 잘 보는 것 같아요. 이거 실은 아마 디바인 것 같네요. 디바. 슬로우플로우가 패키지로 지금 아마 판매하고 있는 것 같습니다. 쇼핑몰 들어가시면 여기 또 리에 형님도 여기 좋아요 누른 게 뜨네요. 제가 이렇게 딱 옆에 보면 같이 보이거든요. 네. 여기 또 육아 중이신 분들이 많잖아요. 그래서 커플로 이렇게 하시고 다니시고 또 같이 올려주시고 그러면 참 좋을 것 같아요. 제가 특히 애기들이 저희 실로 이렇게 해서 소품으로 해가지고 돌아다니는 거 보면 너무 귀여워가지고 자주 이렇게 눈여겨보고 있는데, 네, 귀엽죠? 그리고 퐁퐁, 리플 좀 읽어드릴까요? 루이실로 모자 만들자마자 시어머니한테 바로 당첨됐어요. 루이 너무 좋아요. 네, 루이도 저희가 지금 품절돼 있는 이 베이지 톤의 컬러들이 지금 많이 품절이에요. 쇼핑몰 하나 들어가 볼까요? 앵콜스 한번 들어가서 실에서 잠시만요. 저희 회사 홈페이지로 들어가면 더 좋은데 회사 홈페이지가 지금 리뉴얼 중이라 지금 업데이트가 살짝 좀 미흡한 부분이 있어요. 그래서 여기서 한번 볼게요. 검색에다가 루이실 검색을 하면요, 네, 이렇게 지금 돼 있는데 지금 앵콜스에서도 아마 다 품절이 나와 있을 텐데 제일 인기가 많은 컬러인 15번, 이 15번, 그리고 13번, 그리고 이 14번, 이 컬러들이 지금 베이지 톤이죠. 무광 내추럴 연베이지, 뭐 진베이지, 이게 다 컬러가 품절된 상황인데 아마 7월 말 정도요, 8월 초 정도요. 제가 정확하게 또 말씀드리기가 애매해요. 그 시간대로 이렇게 또 입고가 될 예정이니까요. 뭐 여름의 끝물에 또 루이실 또 만나볼 수 있습니다. 그리고 저희가 이제 지금 기획하고 있는 새로운 또 실이 있어요. 그 실은 올해는 약간 맛배기로 이렇게 보여드리는 그런 실인데 그 실도 아마 다음 방송 혹은 다다음 방송 때 새롭게 선보일 수 있는 실이 나오거든요. 힌트를 좀 드리자면 제가 이런 거 할 때마다 약간 이런 소리 내는 거 좋아하시더라고요. 꼬시락 소리. 뭔가 지금 갖고 있는 것처럼. 네, 이건 지금 종이로 낸 거고요. 네, 그 새로운 실도 조만간 엄청 좋은 실이거든요. 그것도 보여드릴 수 있을 것 같아요. 아마 살짝 힌트 드리면 가방실입니다. 가방실이고 지금 이름도 나오고 이제 띠지도 거의 디자인 끝나고 했는데 이제 실이 이제 와인딩을 거치고 있는 상황인데 그게 다음 주에 보여드릴 수 있을지 다다음 주에 보여드릴 수 있을지는 좀 더 지켜봐야 될 것 같아요. 그리고 저희 수세미 실 중에 이거 지금 앵콜스로 이렇게 해서 보여드릴게요. 신상 실 중에 퐁퐁 미니가 여기 지금 홈페이지에 없나요? 제가 확인해 볼게요. 아이돌 미니가 있네요. 바로 들어갈 수 있게 해 놓으셨었던 것 같은데 제가 봤을 때는 네이버에 한번 검색해 볼까요?
퐁퐁 미니, 퐁퐁 수세미 미니. 아, 여기 지금 니트에 보면 나와 있네요. 지금 타입이 A 타입만 올라와 있나? A 타입만 올라와 있는 것 같네. 여기는 아니다, 올라와 있다. 네, 니트에서 좀 보여드릴게요. A 타입, B 타입, C 타입이 이렇게 있는데 40g으로 이렇게 나온 퐁퐁 미니거든요. 인터넷 쇼핑몰로만 구매 가능하시고, 지금 원래는 이 C 타입, 저번 주까지는 C 타입이 인기가 많았는데요. 이번 주에는 전혀 가리지 않고 나가고 있어요. A 타입, B 타입, C 타입이 고루 잘 나가고 있습니다. 그래서 퐁퐁 미니 필요하신 분들은 A 타입도 고려해 보시는 거 좋을 것 같아요. 너무 귀여운 사이즈로 잘 나와 있으니까요. A 타입이 기본 색깔 타입이거든요. 흰색, 빨간색, 노란색, 초록색, 뭐 빨주노초 파란보 약간 그 느낌으로 기본적으로 많이 쓰시는 색깔이고, B 타입은 이제 좀 배색보다도 좀 젊은 분들이 좋아하시는 그런 타입이고요. 그리고 여기도 깨알같이 그 갈색이랑 이제 연베이지가 있어서 식빵도 만드실 수 있습니다. 그리고 C타입은 배색하기 좋으신 이제 파스텔 톤 컬러로 이렇게 나와 있습니다. 란초님께서 귀요미 퐁퐁 미니 너무 좋아요라고. 예, 저도 이거 너무 귀여워가지고요. 처음 만들 때부터 너무, 예, 여기 이렇게 미니 여기 잘 보여주셨네요. 이렇게 예쁘게 니트에서는 이렇게 90g짜리하고 40g짜리 이렇게 잘 보여주셨습니다. 귀엽죠? A 세트, B 세트, C 세트 다 인기 좋으니까요. 고민 중이신 분들이 있으면, 이게 금액이 15,000원이거든요 한 팩에. 근데 10볼 들어있으니까 한 볼에 1,500원 꼴이긴 한데, 이게 좀 소장 가치가 좀 있는 것 같더라고요. 왜냐면 아예 인터넷으로만 구매를 가능하신 상황이기 때문에, 그래서 구매하시면 좋을 것 같아요. 소니최님께서도 C타입이 좋으시다고. 도현님께서 너무 귀여워서 모셔두셨대요. 네, 귀여워요라고. 네, 저 갖고 있는데 아주 귀여워요. 갖고 계신 분 여기 엄청 많네요. 처음 시작하시는 분들에게도 좋겠어요. 네, 처음 시작하시는 분들한테 아주 좋은 실입니다. 왜냐면 그램수가 너무 많고 이러면 좀 부담스러울 수가 있는데, 40g 정도면은 그냥 적다고 하기도 애매하거든요. 사실은 40g이 절대 적은 양이 아니에요. 그래서 이제 배색 어떻게 색깔 고르시기도 애매하시고 이러신 분들, 그리고 혹은 선물 세트로 주실 분들, 그리고 학교 교보제로 사용하시는 분들도 많이 지금 문의 주시고 많이 가져가고 계십니다. 네, 진짜 귀여워요. 초보자분들께 추천해드리기 너무 좋더라고요. 네, 그렇죠. 미니는 한정으로 나온 건 아니죠. 네, 미니는 한정으로 나온 건 아니고요. 대신에 컬러 한정을 지금 만들까 지금 고민 중이에요. 저는 개인적으로는. 근데 아직 저희 이제 사장님과 저희 부장님과 과장님과 뭐 직원분들하고 얘기가 논의가 된 건 사실 아니고, 저만 개인적으로 좀 고민하고 있는 게, 좀 퐁퐁 미니만 어떻게 한정 컬러가 나오면 어떨까? 시즌 한정으로. 그러면 좀 괜찮지 않을까, 이런 생각을 좀 해봤습니다. 지금도 하고 있고요 사실은. 네, 좀 리플 읽어드릴까요? 해피크로셋 80님이 초보인 저도 부담스럽지 않아서 좋더라고요. 해피크로셋님 인스타 가보면은 그렇게 초보 티가 안 나시던데, 좀 좋은 작품들 많이 올리시고 하셨던데요. 네, 그래가지고 초보 티는 많이 나시던데. 네, 그래서 지금 이렇게 소개를 해드렸고, 잠시만요. 옆에다가 이렇게 해서, 네, 실바람 섬유 여기 좀 들어가서, 이제 오늘 컨텐츠로 준비를 했었던 컨텐츠죠. 제가 지금 맞나 이게? 지금 여기 이렇게 모니터상에 보이는 작품들이 저희 실바람 도안 책에 나오는 작품도 있고 아닌 작품도 있는데요. 죄송합니다. 아닌 작품도 있는데요. 저희 도안책 같이 검수를 해주셨었고, 그리고 저희 사장님하고 같이 주로 작업을 많이 해주시는 작가분이신 최 선생님 라이브 스페셜 방송입니다. 저희 도안책에는 또 새 작품 들어가 있고 너무 예쁘게 샘플링 잘 돼가지고 저는 되게 좋았었고, 아바카로는 거의 클러치로 처음으로 이제 만들어주신 작품이라서 또 좋은데요. 오늘 이제 빨리 모셔봐야 되겠죠? 시간이 너무 또 늦어지면 안 되니까. 네, 안녕하세요. 쌤, 오실래요? 여기 앉으세요. 네,
안녕하세요. 안녕하세요. 네, 쌤 오래 기다리셨습니다. 아유, 네. 재밌는데요, 생각보다. 재밌으세요? 네. 어떠세요? 새롭고 좋은데요? 아, 젊음을 느낄 수 있어서 좋아요. 네, 쌤은 제가 이제 리플을 한번 인사해 주세요. 안녕하세요. 만나서 반갑습니다. 네. 리플은 이게 같이 보시면서 하면 더 좋긴 한데 리플을 보시면은 조금 이게 좀 뭐라 그래야 돼, 딜레이가 좀 있어요. 네네. 그래가지고 딜레이 때문에 조금 리플은 제가 그냥 읽어드리는 식으로 해서 오늘은 좀 진행을 해보겠습니다. 방송 네네. 진행을. 그래서 일단 간단하게 네, 뭐 데이에이님도 오셨는데 데모님이라고, 네, 데모님이라고 또 리플 올려주셨어요. 안녕하세요. 다 인사해 주시네요. 네, 반가워요. 네, 네, 오늘 간단하게 최 선생님을 지금 아시는 분도 계시지만 모르시는 분이 많으실 거예요. 그래서 간단하게 자기소개 한번 해주시면 좋을 것 같아요. 아, 저는 네. 그냥 실이 좋아서 이 일을 하고 있고요. 네네네. 이 일을 한 지는 상당히 오래됐어요. 그래서 실바람 선생님하고 이렇게 같이 일을 한 지도 상당히 오래됐고요. 그 그러니까 실바람에서 제작하는 실에 거의 100% 참여했다고 음, 그래도 과언이 아닐 정도로 음. 좀 처음에는 사장님께서 그러셨죠? 신비주의로 가자고. 그렇죠. 신비주의로. 그렇죠, 그렇죠. 그래서 음. 모든 실을 제 손을 거쳐서 나갔다고 생각하시면 돼요. 다 만져봤습니다, 제가. 예, 그리고 최 선생님이 저희 실바람 섬의 거의 모든 실들을 거쳐서 다 지나가신 분이고, 그리고 컬러 BT를 잡을 때도 저희 사장님이 제일 먼저 찾으시는 분이 최 선생님이세요. 모든 실에 컬러 BT를, 새로운 실이 나올 때마다 BT 잡을 때 최 선생님을 제일 의견을 반영을 많이 하려고 보시고 있고, 그래서 저도 상당히 여러 가지 뭐 궁금한 거 있으면은 항상 여쭤보러 가고 뭐 이러는 편입니다. 실바람 섬의 실어머니라고 아하. 해피크로션님께서. 네, 뭐 그 정도까지는 아니고요. 네네. 뭐 일단은 이 일을 한 지가 좀 됐기 때문에 네네. 실에 대한 애착이 많으니까 이 일을 할 수 있는 거고요. 네네. 지금도 하고 있고 앞으로도 할 예정입니다. 그리고 그러면은 또 어떻게 또 활동을 하고 계신지. 저는 뭐 네. 일단은 뭐 공방이나 이런 걸 하는 사람은 아니고요. 네네네. 일단 실에 대해서 물론 제가 실을 하루 종일 만지고는 있지만 네. 공방을 하거나 그래서 노출되어 있지 않아요. 그래서 잘 모르시는 분들이 많을 거고 일단 또 내 나이가 있다 보니 SNS 활동 같은 걸 많이 안 하고 있고 그냥 밴드만 하고 있어요. 밴드만 좀 하고 있는데 그 밴드도 내가 좋아서 하는 일이라 그거는 애착을 갖고 하죠. 네이버 밴드를 네, 하신다는 말씀이시죠? 밴드. 네. 그 밴드는 제가 또 어떤 밴드인지 제 제목 살짝 얘기해 주실 수 있나요? 예, 상관은 없어요. 네네네네. 제 밴드는 손뜨개로 만든 작은 세상이라고 네네네. 그런 제목을 가진 밴드고요. 네네네. 거기서는 뭐 거기 밴드지기로 있어요. 손뜨개로 만든 네. 작은 세상. 네, 거기서는 닉네임이 뜨개 언니죠. 뜨개 언니? 네, 평생 한 죽을 때까지 언니로. 좋네요. 네, 엄마는 안 돼요. 그럼 언니. 저도 내일부터 뜨개 언니라고 그건 좀 그렇네. 그... 아무튼 그래서 제가 이거 영상 올릴 때 그 주소랑 이런 거를 제 유튜브에 같이 올려드리겠습니다. 그래서 손뜨개로 만든 작은 세상이라는 밴드를 또 하시고 계시고, 사실은 최 선생님께서 저에게 많은 소스를 주시죠. 그 소스 중에서도 저희 실들이 좀 이제 싸게 판매되거나 밴드를 통해서 그럴 때마다 모니터링을 많이 해주시는 분 중에 한 분이세요. 그래가지고 그분들한테도 제가 확인을 바로 최 선생님한테 통해서 하는 건 아니지만 또 이렇게 바로바로 거래처 분들한테도 확인할 수 있고 그런 부분도 있긴 해요. 그게 실에 대한 애착이 있기 때문에 그 네네네. 가격이라는 게 네, 무너지면 그렇죠. 안 된다는 생각을 항상 갖고 있기 때문에 그렇죠. 그래서 제가 아무래도 모니터링을 안 할 수가 없어요. 제가 제일 열심히 하고 있는 게 모니터링이고 해서, 근데 제가 모든 걸 다 검색을 해볼 수는 없어서 거래처분들이 원래 많이 해주시는데, 그렇죠. 최 선생님도 많이 이렇게 좀 밴드를 하시는에도 불구하고 그런 부분들을 최대한 지키면서 하시기 위해서, 그리고 그런 부분들을 좀 해나가고 계시는 거잖아요. 그게 그렇죠? 실가격이라는 게 그렇잖아요. 나도 내가 실을 만져봐서
내가 뜰 때 별로다라는 실은 소비자도 뜨고 싶은 생각이 없을 거라고 나는 생각을 하거든요. 네, 그렇죠. 그리고 또 그 가격에 이 정도 퀄리티 그거 싫거든요. 그러니까 그거를 많이 생각을 하고 해서 아 이거는 이걸 개선해야 되고 저걸 개선해야겠다 그런 거를 항상 생각을 하면서 하는데 네네네. 이 실가격이 좀 무너지면 솔직한 얘기로 무너지면 지방 공방 너무 어려워요. 맞아요. 그렇기 때문에 그건 꼭 지켜야 된다고 생각을 하거든요. 지금 가뜩이나 외부 경기가 많이 좀 없는 편이기 때문에 맞아요. 네. 뭐 아무튼 그래서 여기서 좀 또 이제 또 그런 얘기 또 이어갈 거니까 오늘 또 여름바람 도안 책에 최 선생님 작품들을 좀 이렇게 소개를 또 해드리려고 제가 좀 준비해 왔어요. 저희 매장에 어떻게 보면 기증 아닌 기증을 해주셨는데 예 지금 여기 뒤에 사진으로도 나오지만 이게 제가 살짝 옆에 이렇게 들을까요? 네. 이렇게 해서 한번 찍어서 보여드릴게요. 한번 이렇게 들고 이 작품은 어떤 작품이고 뜨실 때 포인트라든지 뭐 이런 부분들을 설명해 주시면 참 좋을 것 같아요. 아, 제가 이거를 뜨게 된 이유는 네네네. 우리가 인터넷에 뭐 핀터레스트니 어디든 검색을 해보면 수많은 도안이 있고 수많은 작품이 있어요. 네네네. 그런데 정작으로 뜨려면은 못 뜨시는 분이 상당히 많잖아요. 그래서 저는 가급적이면 많이 홍보되어 있는데 내가 정말 뜨고 싶은데 못 뜨겠다라는 거 네. 그런 거를 좀 쉽게 풀어서 알려드리고 싶은 생각에 제가 저희 밴드에서도 함뜨를 하고는 있지만 그 함뜨도 저는 도안이 있는 작품만 함뜨를 해드려요. 왜냐면은 뜨고 싶은데 못 뜨니까 정작으로 그게 정말 떠보고 싶은데 네. 못 뜨시는 분 많으니까 그래서 네. 그거를 좀 알기 쉽게 풀어서 함뜨를 해드리고 있거든요. 이것도 그것 중에 하나예요. 그래서 이거는 어떤 실로 떠도 다 나오는 작품이지만 네네네. 디바가 신상 나왔을 때 무언가를 뜨고 항상 한 볼씩 남잖아요. 남는 걸 이용해서 이게 다 한 볼씩밖에 안 들어간 물건이에요. 그 실을 뜨시고 네. 났을 때 한 볼로 이렇게 네, 한 볼씩 배색을 하신 그래서, 거군요. 그래서 남은 실 3볼 가지고 짜투리 실을 이용한 그런 작품이고요. 네네네. 이거는 이랑뜨기 한 가지로만 되어 있기 때문에 네네네네. 어느 누구도 쉽게 할 수 있고 이 작품의 팁을 준다면 네. 앞뒤 2장을 떠요. 네네네. 2장을 떠서 연결하는데 연결할 때 이 네. 바닥 이 부분에 네. 팁이 제일 기본적인 팁이 베이지는 베이지 색깔로 연결을 하고요. 네. 핑크는 핑크색을 연결하고 블루는 블루색을 연결했어요. 네. 만약에 한 가지로 쭉 연결했으면 사이사이 색이 다 보이거든요. 그렇네요. 그러면 굉장히 어설프고 지저분하죠. 음. 그래서 요거 팁은 딱 그거예요. 베이지는 베이지. 제 색깔의 실로 구간 연결을 해줬다는 거. 아, 저는 근데 오늘 이거 처음 알았네. 이게 뜨시고 이렇게 한 볼씩 남은 걸로 이제 작업을 또 하셨는데 이게 색감이 굉장히 역시 색을 잘 보시나 봐요. 아유, 그래. 그러니까 일단 내가 네. 쓰고 실이라는 거는 저는 네네네. 그렇게 생각을 하거든요. 네. 실 개성이 저마다의 개성이 있고 네. 각자만의 색상이 있어서 네. 걔가 여기에 다른 색이 들어가도 떠놓으면 다 나름의 매력이 있어요. 네네네. 꼭 내가 뭐 원하는 이 사람이 이렇게 떴으니까 꼭 그걸 따라서 떠야 된다 그런 생각은 아니고 네. 있는 거를 그냥 응용을 하면 이 색이 뒤바뀌어도 이쁘고요. 다른 색을 넣어도 이뻐요. 실만의 개성이 있기 때문에 다 이뻐요, 실은. 그렇죠. 그 쿠아83님께서 들고 계신 가방이 너무 예쁘다고. 아, 감사합니다. 네. 그리고 라임 캔디님이신가요? 라임 캔디님께서는 이거 지퍼는 동댐에서 맡기신 건가요? 라고 하시네요. 아무래도 그렇겠지요. 네. 동대문에 주로 계시기 때문에. 네. 네. 그래서 이쪽에 맡기고요. 이쪽에서도 가보시면은 바느질을 꼼꼼하게 잘하시는 분들이 계시거든요. 네네네. 그런 데 골라서 가세요. 저는 또 외부 공방에서도 맡기는데 네네네. 이제 그러지 않으신 분 급하신 분들은 안에서 맡기지만 안에 바느질이 좀 안 좋은 집들이 있어요. 그러니까 그거는 이제 개인의 취향이죠. 돈을 조금 더 지불을 해도 좀 깔끔하고 잘하는 데 가서 네. 하시는 게 좋을 것 같아요. 네, 소니 최님도 아까 말씀해주신 팁이 초보한테는 엄청난 꿀팁이래요. 그렇죠. 그렇죠. 저는 그래서 그 네네네. 꿀팁 방출을 좀 많이 하는 편이에요. 왜냐면은 좋네요. 네. 왜냐면은 제대로 된 뜨개를 배워야 되니까. 그렇죠. 이게 솔직한 얘기로 뜨개는 내 생각에는 네. 주먹구구예요. 이 뜨개만큼은 그래요. 원단으로 재단을 하고 옷을 만들 때는 다 아트도 넣고 절개도 하고 막 그러잖아요. 네네네. 그렇지만 손뜨개는 내가 늘리고 싶은 부분에서 늘리고 네. 내가 줄이고 싶은 부분에서 줄이고 마법이죠, 마법. 그렇죠. 그렇기 때문에 이거는
아무리 도안과 제도가 훌륭해도 솔직히 네네네. 그게 훌륭하면 기초가 좋으면 잘 나와요. 그렇지만 내 나름대로의 노하우가 생기면서 주먹구구가 들어가면 나에 맞는 뜨개가 나와요. 뾰족한 모양을 어떻게 하면 되는 건가 해서 했는데 네. 일자로 이렇게 달면 되는군요라고 보여주셔서 감사하다 그러시네요. 네, 혼자 이제 답을 찾으셨어요. 그렇죠. 방송 보시면서. 자꾸 음, 이거는 네. 경험 연습이에요. 뜨개는 무조건 연습이 네. 실력입니다. 써니츠님께서 밴드 가입은 바로 할 수 있냐고 또 한번 물어보시네. 가능해요. 바로 가입하실 수 네, 있나요? 해놓으시면 제가 승인해드려요. 네, 아까 말씀해 주셨죠? 네. 손뜨개로 만든 작은 세상 밴드에 가입하시면 바로 승인 오늘 해주신다고 하십니다. 그리고 두 번째 작품 또 보여주세요. 네. 네, 이거는 네. 지금 도안에는 네, 지금 1단부터 34단이라고 그렇게 돼 있는데 네네네. 그 도안이 1단부터 16단까지는 여기고 다시 B 무늬에서 1단에서 다시 34단까지가 끝이에요. 그러니까 네네네. 합이 총 50단을 떠야 되는 물건인데 네네. 거기는 34단으로 마무리가 되어 있어요. 아, 그래요? 크기가. 네. 오. 그래서 34단 하면 되게 작겠죠. 네네네. 그러면은 모양이 안 나오죠. 그렇죠, 그렇죠. 그러니까 여기서부터 여기까지가 16단이고요. 가로 네네네. 줄무늬 나오는 게 16단이고 네, 그 다음 다시 세로 줄무늬 올라가는 부분이 네. 34단이에요. 아. 그래서 합이 총 50단이에요. 총 50단짜리. 그렇죠. 34단 치고는 가방 네. 사이즈가 좀 있기 때문에 네. 아마 뜨시는 분들도 그 정도는 다 네. 캐치를 하셨을 거예요. 네네네. 그리고 또 요거 장식에 대해서 여러 물어보시는 분이 계셨는데 네네네. 이 장식은 사실은 이런 데 쓰는 장식이 아니고요. 음. 가방 양쪽에 달고 끈을 다는 아, 그 그렇네요. 장식이에요. 그렇네요. 그 이게 장식인데 옆에다가 이렇게 해서 이렇게 네, 다는 맞아요. 가방 여기 양쪽 양쪽에다가 끝에, 네. 그런 장식이었는데 네네네. 여기에 굉장히 잘 어울리더라고요. 네네. 그래서 그냥 제가 제 임의대로 응용해서 그 색상 자체랑 이런 거 너무 네. 잘 어울려요. 여기 그래서 이 아바카실이죠. 이 브라운은 네네. 어떤 색에도 잘 어울리잖아요. 그렇죠, 그렇죠. 그래서 그냥 여기다 연결했어요. 사실은 음. 여기다가 자석을 하나 쳐줄까 그런 생각인데 이거 음. 너무 자연스러워서 이 무게가 있으니까 네네네. 자연스러워서 괜찮은 것 같아요. 그래서 자석 안 쳤어요. 굉장히 지금 창의적이시라고 다들. 이런 부자재 이런 거를 너무 고민하지 마세요. 있는 거 응용하시고 그래 뭐 가방 쓰던 거 네네네. 그런 데서 띄어서도 쓸 수 있고 그래요. 네네네. 그리고 혹시 패키지로 뭐 지금 밴드에서 뭐 진행하시고 계신 게 있는지. 아 그런 것도 물론 있고요. 네네네. 그다음에 또 우리 실바람 텍스타일 실로 제 손을 거쳐간 실로 만든 작품이 몇 개 갖고 왔어요. 네네. 한번 보여주실래요? 네네. 이건가요? 네네. 요거. 좀 이렇게 잠깐 드시고. 뭐 먼저 보여주실 건가요? 색이 화려한 네. 이거는 무슨 실로 만들어진 거죠? 아바카예요. 아바카. 네, 네네. 아바카로 대바늘로 떴어요. 네네네. 많이 한참들 유행했잖아요. 예. 나뭇잎 무늬. 아, 그래서 아바카로 떴고요. 네. 안감은 물론 넣고 네. 바닥에 이렇게 바닥 판 색상, 색감이 진짜. 이게 저희가 지금 사실 여기 사무실이라 조명이 그냥 형광등 조명이 좀 아쉬운데요. 저희 빨간색하고 네네네. 빨간색하고 흰색. 색감이 너무 좋아요. 네. 여름에 딱 좋은 가방이죠. 네, 지금 다들 이게 너무 예쁘다고 시원해 보이고 너무 예뻐요. 누구나 다 뜰 수 있는 가방입니다. 어렵지 않습니다. 혹시 밴드 가면은 뭐 이런 정보가 좀 있을까요? 이거에 관한? 함따합니다 이런 거 다. 네, 함께 하신다고 하시네요. 그리고 이제 네. 이번에 나온 블링. 네. 와. 클러치예요. 진짜 예쁘다. 이거 혹시 몇 볼로? 이거는 2겹 떴고요. 두 겹? 왜냐면은 두 겹이면 좀 작업량이 나왔겠네요. 왜냐면은 네. 두 벌 딱 들었어요. 네네네. 얘는 각이 중요하잖아요. 그렇죠. 각이 중요하기 때문에 한 겹으로 뜨면은 우리가 블링을 맨 처음에 초이스하고 시제 검수를 할 때도 네네네. 부드러웠어요. 맞아요. 그러면은 이 각이 안 서요. 네. 그렇기 때문에 각을 잡으려고 2겹으로 빡빡히. 근데 사실은 빡빡히 안 떠도 2겹 잡으면 나옵니다. 걱정 안 하셔도 됩니다. 진짜 예쁘다. 이거는 뭐 혹시 이름이라도 있나요? 이것도 마찬가지로 네. 핀터레스트에 많이 돌아다니는 가방이에요. 도안은 없어요. 네네네. 핀터에. 네네. 그러니까 뭐 저희 같은 경우에 그냥 전문 용어로 째려보기라고 하죠. 째려보기. 네, 째려보기. 아. 그래서 그거 보고서 그냥 이것도 패키지로 진행하셔도 참 좋을 것 같은데. 그래서 지금 고민하는 게 네네네. 솔직한 얘기로 해도 되죠. 그렇죠. 그죠? 네. 두 팩이면 4만 원이에요. 네네네. 4만 원이면은 부담스러운 가격이에요. 그렇죠. 그래서 고민하고 있어요. 사실은 지금도. 그래서 이게 4만 원이 안 들이고 뜰 수 있는 방법이 있나? 그거 지금 연구 중입니다. 그러면
이렇게 하시면 어떨까요? 오늘 이거는 뭐 논의된 건 사실 아니지만 이 방송을 통해서 이 블링 크로셋 가방을 패키지로 했을 때 좀 저렴하게 판매하실 수 있게끔. 그래서 그게 이 가격이 한번 결정된 가격을 내 임의대로 무너뜨릴 그렇긴 수는 그렇긴 하죠. 없거든요. 그렇긴 하죠. 네, 그거 네. 더욱이 신상인데. 맞아요. 그래서 근데 이제 패키지로 또 네. 구성을 해주시는 그런 게 있으니까 그래서 사실은. 제가 패키지로 꼭 해봤자 제가 저희 밴드에 계시는 밴님들한테도 항상 얘기하는 거죠. 제가 해드릴 수 있는 거는 무배예요. 무배밖에 없어요. 왜냐하면 무료 가격은 배송. 예, 정해져 있기 때문에. 그렇죠, 그렇죠. 그래서 그 가격을 저는 무너뜨리고 싶은 생각이 없는 사람이니까. 밴드 한번 가입해 보시고 제가 저희 사장님하고 좀 더 논의를 해볼게요. 왜냐면 이게 제가 너무 항상, 예뻐요. 항상 네. 이렇게 얘기할 때 사전에 말씀드리잖아요. 사장님 이거는 제가 네. 얼마를 할인을 해서 팔아야 되는 상황이니까 라고 미리 사전에 말씀을 드리고 진행을 하는 거 외에는 할인이 없거든요. 아, 너무 예쁜데. 네. 그 다음 또 아바카가 네. 또 있어요. 네, 아바카. 네, 아바카 망태가. 와. 잠깐만요. 뭐 잘못 눌렸다. 아이고. 이건 뒤로 이렇게 해서. 네. 아바카 망태 가방이에요. 네네네. 오. 이것도 한 팩 들었어요. 한 팩으로. 세 볼, 한 네. 볼. 세 볼 한 볼. 네. 그러니까 한 팩인 거죠. 어떻게 네. 보면 네 볼씩 들어 있으니까요. 그러니까 위는 코스가 위는 적으니까 네네. 아무래도 많아 보이고 밑은 넓으니까 어. 그 차이죠. 네. 너무 예쁘다. 네, 이거 한 이것도 동대문에서 다 구매하신. 그렇죠. 구매죠. 이것도 사이즈가 여러 가지잖아요. 큰 게 네. 있고 작은 게. 얘는 큰 거를 선택을 했어요. 왜냐면 요즘 여름에 이렇게 큰 가방들을 선호하시더라고요. 그래서 지금 잠시만. 지금 이제 그 많이 질문해 주셔가지고 이따가 링크는 제가 유튜브를 통해서 블로그에도 제가 남겨놓겠습니다. 블로그에도 남겨놓고 유튜브 다시 보기에도 그 손뜨개로 만든 작은 세상 그 밴드를 같이 주소도 같이 해서 해드릴게요. 이거 같이 리뷰 같이 보고요. 나서 네 말씀해 주세요. 계속. 그다음 네. 요거는 뭐 굉장히 뜨기 쉬운 방법이고 네네네. 여기서 시작해서 네. 탑다운이죠. 위에서 아래로 내려가는 네네네. 그런 방식이에요. 이게 좀 사이즈가 다른 건가요? 아니면은 여기에 이렇게 맞춰서 이렇게 들어간 건가요? 그거는 네. 사이즈에 맞춰 들어간 건 아니고요. 네네. 임의대로 내가 코스를 정한 거니까. 예. 이거는 뜨시는 분 재량이죠. 사이즈를 적게 뜨고 싶으면 코스가 적으면 되고. 네네. 사이즈가 크게 뜨고 싶으면 그 대신 실이 많이 들어가죠. 사이즈가 크면. 그렇죠. 네, 그런 지금 방법이죠. 이거 같은 경우에는 한 볼씩 드신 거죠. 그래서 아니죠. 한 팩. 한 팩씩 한 전체. 팩씩 전체 아니, 전체 한 팩. 네 죄송해요. 볼. 네. 죄송해요. 이거 그러니까 이게 세 볼, 이게 한 볼, 그 정도. 이래서 네. 한 팩 구성으로 이렇게. 네. 이렇게 이거 너무 예뻐요. 네, 이런 가방은 망태 가방은 일단은 안감이 필요가 없잖아요. 네네네. 이런 경우에는 이 손잡이만 구매를 하면 되는 상황이고, 네네. 그러면 저의 생각으로는 네네. 이 정도는 아바카 가격이 4만 원대라도 네네네. 얘 손잡이만 구매를 하면 안감을 안 넣어도 훌륭하게 들 수 있는 가방이 되잖아요. 네네네. 그렇기 때문에 저는 과감히 손잡이를 선택을 했고요. 네네네. 만약에 안감을 작업을 해야 된다 했으면은 저 같은 경우에는 손잡이 안 했을 거예요. 왜냐면 가격이 플러스가 되니까. 그렇죠, 그렇죠. 그럼 또 5만 원대가 넘잖아요. 네. 그래서 이게 패키지를 구성을 하든 아니면 뭐 어떤 걸 뜨든 저는 소비자가 네. 내가 소비자라는 입장에서 생각을 항상 하거든요. 너무 비싸면 고민이 되죠. 그렇죠. 네, 그런 상황이라서 근데 아바카 상당히 떠보시면 알지만 부드럽고 좋습니다. 느낌도 차요. 여자 참 좋고요. 그 다음은 진짜 이제 좋다. 또 네. 디바 노는 실이 있어서 와. 한 볼씩. 이것도 한 같은 볼씩입니다. 느낌의 패턴인데 이거는 이쪽은 완전히 쭉 내려서 네. 들어와 있고 가운데가 이렇게 좀 뚫려 있는 느낌으로 시원해 보여야지. 각 여름이니까. 색상별로 한 한 볼씩 디바 한 볼씩. 네, 세 확실히 볼씩 아바카랑은 터치감이라든지 이런 부분이 좀 많이 다르긴 하네요. 그렇죠. 훨씬 좀 시원한 느낌이 드네요. 네, 가볍고 얘도 네. 물론 가볍고요. 네네네. 그리고 이제 손맛마다 틀려요. 뜨게 하는 사람들은 그 손맛에 따라서 네. 느슨하게도 나오고 쫀쫀하게도 나오고 다 틀린데 네네네. 아무래도 가방은 약간 쫀쫀하게 떠주셔야죠. 물건이 들어가면 늘어지는 다 이게 너무 예쁘시다고 지금 네. 색상 조합이 너무 좋다고. 근데 어떤 실을 써도 제 생각엔 그래요. 그 실만의 개성이 있기 때문에 네. 조합은 뭐 내가 해서 이쁜 건 아니에요. 절대로. 네네네. 내가 해서 이쁜 건 아니고 뜨는 사람들은 다 집에 있는 실만 갖고 떠도 다 이쁘게 나옵니다. 걱정 안 하셔도 됩니다. 센스가 뛰어나신 것 같다고 다들 그물 사이 간격이 완전 기계로 만든 것 같다고
안나님께서 한 40년 뜨면 그렇게 돼요. 40년 뜨시면 이렇게 기계로 뜬 것처럼 예쁘게 나온다고 하시면 혹시 이거는 작업하시는 데는 시간이 얼마나 걸리셨나요? 이거 같은 경우엔 예를 들면 제가 떴으면 몇 시간이면 뜨겠죠. 음. 근데 이게요 세벌이기 때문에 네네네. 디바 실이 가는 실이 아니잖아요. 그렇죠, 그렇죠. 가는 실이 아니기 때문에 네. 한 벌 뜨는데 사실 얼마 안 걸려요. 얼마 안 걸리고 세벌이니까. 네네네. 그냥 평범하신 뜨개를 아시는 분이 뜨시면 네. 제 생각에도 아무리 시간 걸려도 5시간 이내면 뜨실 것 같아요. 그리고 얘도 마찬가지로 안감 안 들어가죠. 안감 안 들어간 대신 네. 시접 처리 깔끔하게 잘 해주셔야 됩니다. 그죠? 그 노하우가 있나요? 시접 처리에 대한? 시접 처리에 대한 노하우가 있는데 이렇게 얘기로는 설명이 좀 안 되고요. 네네네. 그다음 아주 중요한 노하우는 아니고요. 실을 연결해서 뜰 때 네. 거의 다 아실 거예요. 넣어서 떠요. 뜨면서 속에다 우리 모칠라 뺏길 때 네네네. 실 넣어서 뜨듯이 네네네. 그렇게 다 감춰가면서 떠요. 아. 감춰가면서 뜨고 매듭 가급적이면 안 해주고. 그래서 그 대신 감추는 길이를 기장을 좀 길게 해드려야죠. 해놔야지 실이 안 그렇죠, 밀리고 그렇죠. 안 빠지죠. 그렇죠. 짧게 몇 코만 이렇게 감춰갖고는 안 되고요. 10코 이상 감추셔야 돼요. 그래서 실이 가방이 늘어져도 실이 안 빠져나가게. 좋은 정보들 지금 많이들 받아 적으세요. 받아 적으시면 좋을 것 같네요. 그리고 오크로셰님께서는 목소리는 엄청 젊으신데 경력 40년이라니 하시면서 내일 모레는 60입니다. 아 정말 젊어 보이세요. 정말 동안이시고 제가 계속 이 실을 만져서 안 늙는 거예요. 아 그러실 수도 있겠다. 실을 계속 만지고 거래처 사장님들 보면 다 젊으신 느낌이 되게 많으세요, 진짜로. 그러니까 이 일을 계속하면 새로운 네. 칼라 만지죠, 새로운 실 만지죠. 네. 제가 디바 하나 하는데 디바 시제품을 한 4-5번 이상 만지잖아요. 그렇죠, 완성품 그렇죠. 나오기 전에. 그렇죠. 어떤 실이든 다 그렇잖아요. 네네네. 수입사부터 해서 다. 네네네. 그럴 때 그걸 만지면서 계속 머리를 쓰니까 손도 쓰고 머리도 쓰잖아요. 이거로는 뭘 해야 되겠다, 뭘 해야 되겠다 그런 생각을 막 하니까 늙는 것 같아요. 그런 또 노하우가. 치매 안 걸리려고 열심히 뜹니다. 네. 그래서 오늘 지금 보여주신 거는 다 밴드에서 패키지로 지금 만날 수 있는 작품들인가요? 아니면은 지금 아니요, 100% 다 있진 않고요. 현재 네네네. 얘는 밴드에서 하고 있고요. 네네네. 그 다음에 다른 거는 지금 가격 대비 이렇게 고려해서 네네네. 이거는 한 번 했어요, 벌써 이미. 네네네. 이미 그 전에는 이제 그때는 계절별로 여름이 아니었기 때문에 좀 네네네. 두꺼운 실로 한 번 했어요. 네네네네. 한 번 했고 이거 이제 계절이 바뀌었기 때문에 네네네. 이제 여름 실로 이제 아바카를 지금 선택을 해서 했는데 지금 이걸 솔직히 얘기하면 얘는 한 팩이 넘게 들잖아요. 그렇죠. 한 팩이 넘게 들어서 거기다 끈 들어가야죠, 안감 들어가야죠. 고민을 하고 있는 거예요. 그러니까 소장 가치가 있거나 본인이 원하면 얼마든지 해드릴 수가 있어요. 그렇죠. 해드릴 수가 있고 왜냐하면 한패 밴드를 했기 때문에 네. 실만 초이스를 하시면 얼마든지 해드릴 수 있는 부분이에요. 그리고 이런 거는 솔직히 누구나 다 뜰 수 있어요. 함뜰을 안 해도 어지간하면 다 뜰 수 있는 방법이고 그리고 이제 얘는 색감이 이뻐서 자꾸 함뜰 하자고 그래서 함뜰을 지금 하고 있는 중입니다. 지금 진행 중인 건 이 작품. 네, 현재는. 저 블링도 꼭 했으면 좋겠네요. 진짜 블링 너무 예쁘게 제가 해줘. 이 네. 가격 대비 네네. 아니면은 다른 실을 약간 섞을까? 진짜 막 그런 고민을 하고 있는 실입니다 지금. 블링은 되게 좋아요. 떠기도 굉장히 편하고 해놓으면은 이렇게 느낌도 있고 그래서 좋은데 중에서 지금 안감을 안 넣고 진행을 할까? 왜냐면 지금 현재 이건 안감을 넣었잖아요. 네, 그렇죠. 이 비용도 발생을 하니까 그렇죠. 안감을 안 넣고 쓸 수 있는 더 그런 좋은 방법을 연구를 해볼까? 지금 막 그런 생각도 하고요. 네. 왜냐면 참 가격이 굉장히 중요하더라고요. 제 생각에. 그렇죠. 그래서 뜨개 하시는 분들이 다 네. 이제 또 가정을 또 이제 하시는 분들이 많으시기 때문에 그러니까. 가격에 좀 많이 민감하시죠. 네, 그래서 지금 고민하고 네. 있는 중이에요. 네. 새로운 작품들은 계속 만날 수 있죠. 얼마든지. 왜냐면 신상이 계속 나오고 또 많은 실들이 있고 하니까. 그리고 또 실바람 실로 거의 제가 그 위주로 많이 작업을 하니까 새로운 작업은 계속 진행 중이에요. 현재도 진행 중이고요. 리에영님께서 함뜨 지난 거 도안 판매도 하시나고 아니요, 전 물어보시네요. 도안 판매하지 않습니다. 제가 공방이 아니기 때문에 네네네. 도안을 별도로 갖고서 뭐 도안을 드려요. 뭐 이런 거 거의 없습니다. 그렇구나. 네, 함뜨를 진행하시면은 함뜨에 이제 초대돼서 들어오시면 네. 다 완성을 할 수 있을 정도의 그런 그 동영상하고 네. 그 안에 다
도안이 있어요. 도안처럼 다 진행이 될 수 있는 방법이 있습니다. 제가 꼭 그 손뜨개로 만든 작은 세상 밴드를 블로그랑 저희 그 유튜브 다시 보기에다가 링크를 꼭 같이 넣어드릴 테니까 또 같이 보시면 참 좋을 것 같아요. 그리고 오늘 이제 이벤트를 저희가 살짝 준비를 했었죠. 지금 원래 이런 이벤트는 사실 없었는데 다른 작가분들은 제가 좀 더 많은 분들이 참여를 해주셨으면 좋으실 것 같아가지고 이벤트를 살짝 해놓은 게 있었어요. 이거는 지금 살짝 여기 잠깐 놓고 손잡이가 무거워서 여기다 이렇게 내려놓을까요? 네. 이렇게 내려놓고 글이 살짝 안 나오네. 네, 일단 이렇게 놓고 저희 그 Q&A라 그래서 지금 미리 블로그하고 인스타그램 통해서 질문을 좀 받아놨었습니다. 질문을 좀 받아놨었는데 저희가 미리 쌤께 제가 이제 뭘로 하면 좋겠다 이렇게 말씀드린 건 없고 쌤이 이렇게 그때 미리 리플들을 보시고 그들 중에 이제 좋은 리플들 답변해 주시고 싶은 리플 2가지만 뽑으셔서 답변을 해 주실 거고 뽑히신 분들한테는 저희 여름실 루이 사롱 디바 아바카 이 4가지 실 중에 제가 선정을 해서요 보내드릴 거예요. 그 2분들은 방송이 끝나면 저한테 그 제 핸드폰 번호랑 그걸 올려놓겠습니다. 그러면은 그쪽으로 해가지고 같이 넣어주시면 되는 이벤트입니다. 그래서 오늘 이거를 살짝 보시면서 제가 아까 하신다고 하셨던 분들이 인스타그램은 이분이시죠? 네. 한번 질문 읽어주세요. 린베베님이신데요. 네네네. 옷을 만들 때 원통으로 뜨는 거랑 네. 앞뒤 각자 떠서 붙이는 거랑 스타일 차이인지 이유가 있는지 궁금해요 라고 물어보셨는데요. 네네네. 옷을 만들 때 원통으로 뜨는 거랑 앞뒤랑 각자 떠서 붙이는 거랑 네. 스타일 차이는 사실은 없고요. 네네네. 원통으로 붙여서 뜨시면은 이 실의 연사한 상태에 따라서 꼬임의 상태에 따라서 뜨개 방법에 따라서 네. 뜰 때 무늬가 돌아갑니다. 아. 우리가 뜨는 방향이 오른쪽에서 왼쪽으로 진행이 되잖아요. 네네네네. 그 진행 방향으로 가기 때문에 한 방향으로 계속 가기 때문에 네. 돌아요. 떠놓은 작품이. 아 그렇구나. 그래서 원통으로 뜨실 때는 네. 한 바퀴를 앞쪽에서 떴으면 그 다음 네. 단은 뒤쪽으로 뜨셔야 됩니다. 안으로 돌려서. 그러니까 왔다 갔다 뜨셔야지. 그러니까 우리가 한 판, 앞판, 뒷판 따로 뜰 때 정면으로 뜨고 또 뒤로 오른쪽으로 왼쪽으로 갔다 다시 오른쪽에서 왼쪽으로 갔다 막 이렇게 왔다 갔다 하잖아요. 네네네. 그것처럼 원통도 한 방향으로 뜰 때 오른쪽에서 왼쪽으로 갔다 왼쪽에서 오른쪽으로 갔다 하는 식으로 그렇게 뜨셔야지 무늬가 안 돌아갑니다. 진 0525님이 괜히 돌아가는 게 아니었군요라고. 네, 그게 뜨는 방향이 답변을 한 또 방향으로. 해주시네요. 그러니까 우리가 가방을 떠도 마찬가지예요. 가방을 떠도 원통으로 뜨면 돌아가는 거 느끼실 거예요. 네네네. 그러니까 그렇죠. 그거나 옷이나 별반 차이가 없습니다. 네. 그러니까 그거는 스타일 차이는 아닙니다. 스타일 차이는 아니라 그러셨고 그리고 그다음에 아까 자격증 네, 문의라는 러블리 게 있었죠? EY. 네, 러블리 EY님. 네. 네. 자격증이 중요할까요? 보그나 기타 여러 민간 자격증들이 있는 걸로 아는데 공방 같은 것을 할 경우 자격증 유무가 중요한지 궁금해요. 혹시 추천해 주시고 싶은 자격증이나 커리큘럼이 있을까요? 라고 물어보셨는데요. 네네네. 저도 자격증을 2000년 거의 초반에 땄어요. 네네네. 국가 자격증. 그 국가 자격증이 제가 알기로는 이제 없어진 자격증이죠. 네. 그래서 그 국가 자격증 거의 마지막 세대라고 네, 제가 알고 있는데. 네, 맞아요. 네. 저는 국가 자격증을 취득을 했고요. 그때만 해도 5과목 필기 시험 보고 네. 실기로 3시간 안에 애기 옷을 만드는 거예요. 필기는 어떤 걸? 필기는 지금 생각해보면 전혀 필요치 않은 디자인, 섬유, 그 다음에 역사, 그거에 대한 역사. 와. 무슨 전공 과목 이상의 그런 공부를 했는데요. 네네네. 지금 생각해보면 지금 하려면 절대 못하고요. 그때도 이렇게 문제집을 보면 앞장 보면 그 뒷장이 까먹고 네네네. 막 그런 공부를 한 1년은 공부했나 봐요. 그래갖고 그때 제가 수편기 기계도 배우고 그 당시에 막 그럴 때여서 네. 그거 하면서 같이 공부를 했는데 그때 교수님한테 그러니까 많이 뜨개를 많이 그런 이론적인 수업을 많이 받았죠. 그래서 이제 그때 시험을 보고 거의 마지막 세대로
보고 난 다음에 자격증 제도가 없어졌어요, 우리나라. 그때는 산업훈련관리공단에서 시행을 했고요. 네네네. 지금들은 그런 게 없고 전부 다 사단법인 무슨 협회 네네, 그렇죠. 일종의 그런 수료증이에요. 보그 협회라든지 뭐 이런 네, 이런 그래서 거. 그 네. 보그는 지금 일본의 수공예 협회 그런 데서 나오는 자격증이죠, 그것도. 그렇죠. 네, 그러니까 그래서 지금 가장 커리큘럼이 그나마 괜찮은 게 보그가 제일 괜찮은 것 같고요. 나머지는 솔직히 그 민간단체 자격증이라는 수료증이라는 게 우리가 강사 활동을 할 때 그때는 꼭 수료증 그 자격증 요구를 해요. 학교나 무슨 기업체나 어디든. 그래서 꼭 그게 그런 강의를 나갈 때는 꼭 필요하고요. 네네네. 그리고 뜨개방이나 공방하시는 분은 없어도 하실 수 있어요. 그렇구나. 그거는 근데 이제 내가 본인이 뭔가 성취하고 싶은 생각이 있을 때는 네네네. 그걸 하셔야 되죠. 근데 좀 제대로 배우고 싶으신 분은 그래도 보그가 가장 괜찮은 거로 알고 있습니다. 보그가 가장 괜찮다. 네. 체계적으로 제도를 많이 배워요. 거기서. 네. 그래서 보그가 괜찮은 것 같아요. 보그가 가장 괜찮았다. 네, 보그에 대해서 궁금하시면은 여기 실장님한테 물어보시면 다 해결됩니다. 네. 그러시고 지금 그러니까 뭐 굳이 그렇게 막 엄청 중요하진 않네요, 사실은. 그렇죠? 공방하시는 공방하려고 때는, 하려고 한다면 공방을 하면서 강의를 네네. 나간다. 그러면은 네. 요구를 하거든요. 근데 요즘에 또 공방하시면서 네. 강의들 많이 나가시더라고요. 네, 그러니까 강의를 경기가 나가신 됐고 분들은 하니까. 그게 네네네. 필수죠. 네. 수료증이라도 있어야죠. 그리고 또 이제 시간이 또 애매하니까요. 네네. 빨리 좀 진행을 해볼게요. 네. 미아옹님 거를 좀 채택을 해봤습니다. 블로그는 미아옹님의 질문입니다. 제가 읽어드릴게요. 네네. 부자재에 따라 작품의 이미지가 확 달라지는데 부자재 선택에 노하우가 있나요? 부자재는 저는 선택의 노하우가 있는 건 아니고 네. 작품을 일단 떠놓고 네네네. 떠놓은 거에다 부자재를 맞춰야죠. 부자재를 갖고 작품을 뜨는 게 아니라. 그래서 실도 그래요. 실 여기 2번 문제. 네, 2번 문장 네. 바로 여쭤볼게요. 네. 아이디어를 실현을 할 때 실을 떠올리면서 만드는 경우가 많은지 아니면 아이디어에 맞는 실을 나중에 선택하는 경우가 많은지 그러니까 뭐를 뜨고 싶었을 때 그래서 이걸 뜨고 싶다. 이거는 무슨 실로 뜰까 이렇게 하시는지 실을 보고 나서 이거는 이렇게 해서 이걸 떠봐야 되겠다. 보통 이렇게 생각하시는지. 저는 시를 취급하다 보니까 시를 네네. 취급하는 사람이니까 네네. 시를 보고 작품을 생각을 하죠. 실을 보고. 네, 이거 뭐 작품을 보고 그러는 게 아니라 시를 네네네. 보고 이 실로는 무언가를 뜨면 괜찮겠다라고 하지만 시행착오는 굉장히 많습니다. 그렇죠. 저도 12번도 더 풀릅니다. 그래야지만이 나오고 네네네. 또 그 새로운 실은 게이지가 틀리기 때문에 네네네. 항상 정말 많이 푸릅니다. 그 풀르는 거에 대해서 너무 두려워하지 마세요. 마음에 안 들면 무조건 풀으셔야 돼요. 저희가 일단 신상품 나올 때마다 최 선생님한테 자문을 진짜 많이 구하고 있기 때문에 더 그런 게 많을 거예요. 그렇죠? 맞아요. 네. 그리고 블로그 또 질문 중에 조이엠님 질문 한번 제가 읽어드릴게요. 지금까지 만드신 창작물 중 제일 애착이 가는 작품은 어떤 것이 있는지 그리고 그 작품에 맞는 실바람 섬유실은 무엇이 있는지 궁금해요. 뭐 창작물 중에 가장 애착이 가는 창작물은 네. 제 손을 거쳐서 제가 만든 거는 내 새끼잖아요. 그렇죠, 그렇죠. 내 새끼인데 뭐 10손가락 깨물어서 안 아픈 손가락이 어디 있겠어요. 네네. 다 아파요. 그래서 다 똑같이 좋은데요. 네네. 사실은 그 물건들이 저한테 한 개도 없어요. 왜? 거기다 다 나가잖아요. 네네. 그렇죠, 그러면 그렇죠. 실바람 매장에 있거나 그렇죠, 아니면 그렇죠. 실바람 업체에 들어가서 뭐 네네네. 촬영하고 다 빠져나온다던가 네, 그랬더니 맞아요. 뜰 때까지만 제가 좋아요. 그리고 난 다음에 다 나가기 때문에 애착이 없는 물건은 없어요. 다 좋고요. 그리고 또 제가 가장 실바람 섬유실에서 가장 떠놓고 마음에 흡족했다라고 생각한 실은 네. 여름실은 꼭 여름실은 아니지만 크레용사예요. 크레용사. 크레용사로 모티브 블랭킷이나 네네네. 아니면은 쿠션이나 이런 작업을 해보면요. 네네네. 그거에 착착 감겨요. 정말. 그래서 그 실은 이 실로는 코바늘 대박 정말 잘 떠지고 색감도 이쁘고 네. 맨드로는 너무 두껍지도 너무 얇지도 않고 크레용을 정말 저는 좋아해요. 개인적으로. 저희 매장에도 지금 바로 오시면 들어오자마자 제일 크게 걸려 있는 게 그 크레용으로 뜬 그 크로셰이죠. 그래가지고 저도 항상 그거 보면서 그거 보시면서 많이들 사세요. 그때 색감도 미국 너무 갈 때도 갖고 맞아요. 왔죠? 미국 갈 때도 가져갔었고요. 맞아요. 미국 출장 갈 때도 가져가서 사진 촬영도 했고 그건 또 제가 블로그 통해서 한번 또 지금 말씀해주신 크레용 그 샘플 보여드리고 할게요.
네. 그래서 오늘 어떠셨는지 제가 좀 너무 급하게 지금 진행하는 부분이 있는데 왜 그러냐면 인스타 라이브 방송이 1시간밖에 못해요 저희가. 근데 저희가 아까 6시, 7시에 방송을 시작했으니까 지금 5분밖에 안 남았거든요. 그러네요. 네, 그래가지고 좀 급하게 지금 정리를 사실 이제 해야 될 시간이에요. 오늘 라이브 방송 어떠셨는지 소회 한번 살짝 밝혀주시면. 네. 아, 저는 굉장히 네. 즐겁고요. 네. 굉장히 신나고 재밌었어요. 음. 재밌었고, 뭐, 어떠한 노하우나 팁이 뭐 필요하신 분이 있다면, 네네네. 실장님한테 여쭤보세요. 나중에 또 기회가 된다면 와서 네. 또 수다 떨어 드릴게요. 네, 진짜요? 지금 더 하셔도 되는데라고 다 이렇게 하시는데요. 아, 이게 참 안타까워요. 저도 이거를 좀 더 풀어나가서 좀 재밌게 끌어갔으면 좋겠는데, 인스타 라이브 방송 자체가 1시간밖에 방송을 못하는 그런 게 있어서, 제가 얼른 유튜브를 빨리 키워서, 유튜브가 1000명이 넘으면 이제 유튜브로도 라이브 방송을 할 수 있거든요. 그렇게 되면은 또 이제 더 긴 시간 여러분들하고 만나서 소통할 수 있는 시간 또 마련하고, 그리고 아까 말씀드렸다시피 손뜨개로 만든 작은 세상 밴드는 저희 유튜브 이거 다시 보기로 올려드리면서 같이 또 업로드를 꼭 주소를 업로드를 해서 다시 오실 수 있게끔 그렇게 또 도와드리겠습니다. 그쪽에서 또 가셔도 소통하실 수 있는 거잖아요. 그렇죠? 그렇죠. 그리고 오늘 이거는 이제 여름바람 특집이라서 또 이렇게 모신 건데, 이거 말고도 제가 유튜브 촬영을 해서라든지 이렇게 해가지고 또 다른 자리를 또 기획을 하고 있는 게 많아요. 그래서 또 만나서 또 즐거운 이야기들 했으면 좋을 것 같습니다. 다시 보기는 유튜브 통해서 가능하시고, 오늘 당첨되신 블로그 2분 그리고 인스타 2분이었죠. 린베베님 그리고 인스타분 한 분 할까요? 러블리 이와이. 러블리 이와이님 그리고 블로그는 미야옹님하고 조이엠님은 저한테 저희 블로그 가면 제 핸드폰 번호가 올라가 있거든요. 거기에다가 연락 주시면은 제가 여름 실 중에 골라서 보내드리겠습니다. 주소랑 같이 보내주셔야 돼요. 네, 지금 다들 밴드 가입해야겠네요 하면서 밴드에서 또 만나자고 이렇게 다들 하시네요. 제가 리플 살짝 읽어드리면 더 했으면 좋겠다고 안느님께서 0516님께서 더 했으면 좋겠다고 아쉽다고 그러시네요. 그리고 다이님도 1시간 동안 너무 재밌었다고. 네, 다들 무슨 밴드 이야기인가요? 지금 들어오신 분도 있으신가 봐요. 네, 내일 지금 제 방송 보세요. 지금 유튜브 들어가시면은 제가 또 바로 올려드릴게요. 아마 지금 8시니까 제가 여기서 야근 조금 하면서 하면은 9시 전으로 올려드릴 수 있을 것 같아요. 제가 조금 야근 오늘 또 하죠 뭐 해가지고 업로드를 또 해드리겠습니다. 네, 제가 또 원래 끝날 때는 살짝 노래를 살짝 틀어놓거든요. 심심해가지고요. 네, 오늘 방송 어떻게 재밌으셨나요? 네, 밴드는 아까 가입 신청했지요. 네, 거기 가셔가지고 좋은 뜨개 정보 그리고 좋은 실에 대한 정보 많이 얻으셨으면 좋을 것 같아요. 선생님 감사합니다라고 도현님께서. 아우, 감사합니다. 린베베님, 그 당첨되신 분이네요. 린베베님도 너무 좋은 시간이셨나봐요. 그리고 쿠아83님도. 네, 그리고 윤눌후 러브님 수고하셨어요. 네, 감사합니다. 너무 재밌었어요. 제가 라이브 방송을 저번 주에 못했는데요. 앞으로는 조금 더 열심히 일을 해서 스케줄을 빼가지고라도 라이브 방송을 자주 할 수 있게끔 오늘 7시에 진행을 해봤는데 생각보다도 많은 분들이 들어오셨었어요. 그래가지고 괜찮았던 것 같습니다. 저는 개인적으로요. 그래서 네, 선생님, 실장님 고생하셨어요. 감사합니다. 네, 뜨기 언니 감사합니다. 네, 이른 시간은 힘드네요라고 또 이런 리플도. 네, 네, 알겠습니다. 감사했고요. 저희는 이제 또 다음 방송에서 만나 뵐 수 있었으면 좋겠습니다. 감사합니다. 감사합니다. 예, 여러분 감사합니다. 다음에 또 봬요. 네, 감사합니다. 안녕.